มันสิสีสดจังหน่อยนะ มันยังจวดเนาะ โอ้ พี่น้องเอ้ย ลวงๆ แล้ว ไก่ลงมาโดน เราไก่ เราไก่ คันแซ่บให้บอกว่าน้องไป คันบ่แซ่บให้บอกว่าต่ำ โอ้ย หลุดเลยเนาะพี่น้อง หลุดแล้วเจ๊ มันหายไปไหน สวัสดีครับ ผมวิรุณครับ อีสานบ้านของน้อยครับ มื้อนี้ช่วงประมาณอยู่เที่ยงๆ ครับ พอดีแอดมินกับหมู่พวกเพื่อนฝูงสิมาเยี่ยมมายามพญารุ่นครับ ก็เลยจัดสถานที่ไว้ก็คือ มีตู้ว่ามันไง ก็เลยเอาน้ำมาหดไว้นี่แหละครับ พร้อมลูกๆ หลานๆ ครับ มื้อนี้มันเป็นวันสำคัญ ห้วย วันสำคัญจั่งใด วันเสาร์เนาะ โอ้ย สำคัญล่ะครับ ก็มีน้องไอ้ครับ นี่ครับ สวัสดีครับ ผมไอ้อีสานบ้านน้อยครับ พร้อมไปครับ สวัสดีครับ ผมไปอีสานบ้านน้อยครับ โอ้ย อีสานบ้านน้อยคือกันเลยเนาะไอ้ บ้านน้อยคือกันเหมือน บ้านน้อยคือกันแล้วเนาะ เลยซ่อมรถแต่งรถไปถ่าแม่ไปถ่าน้องครับ เลยรอหมู่ไอ้ตั้มอยู่ จักหน่อยก็สิมาติ ว่าอยู่บ่โดนดอก พ่อรุ่นว่าซั่น ก็เลยหมู่ลูกหมู่หลานก็ถ่าอยู่นี่แหละครับ ถ่าเฮ็ดแนวอยู่แนวกินซอยกัน เอาจั่งติดตามกันครับ ว่าสิมาอยู่คนเนาะ ก็มีตู้กำลังเฮ็ดหยังบ่แล้วนี่ อันมีอยู่ตู้ อันว่าสิกำลังว่าสินึ่งข้าว แต่ว่า โอ้ ทำความสะอาด หก มันหก โอ้ย มันล่มอย่างงี้ตู้เอ้ย มันล่ม จ้า สวัสดีจ้า เอา นี่ไปยังงามบ่ งามอยู่ รองเท้าเสี่ยป้อม เตี้ยว่ามันถุงเท้า รองเท้าเสี่ยป้อมมาฝาก เอามาฝากมาต้อน ของก็ได้ใส่นี่เด้ ห่อไว้ ของก็ได้ใส่นำหมู่ ห่อไว้ เอาไว้โดนเลยจนเก่า โอ้ย ล่มพี่น้องเอ้ย ช่วงนี้ ช่วงระยะสิเข้าปีใหม่เนาะ จั่งใดก็จั่งติดตามเด้อว่าลูกเต้าสิมากันจักคนเนาะ มีอยู่หยังกินก็ มีตู้ก็เตรียมไว้หลายแนวอยู่ครับ บ่ว่าสิเป็นไก่ พอรุ่นก็ไปซื้อเนี่ยมาไว้ เพื่อเอาไปถ่าลูกให้เต้ากิน สู่อยู่สู่กิน มีหนูพร้อมบ่ได้ โอ้ย มีตู้บ่หนู หนูนะ มีหนูพร้อมครับพี่น้อง จั่งใดก็ถ้าเบิ่งเมนูนี่ครับ ว่าสิเฮ็ดจั่งใดแน่เนาะ สิเฮ็ดให้สู่ลูกสู่เต้ากิน สู่ทีมงานกิน โอ้ กำลังมาฮอดแล้วครับพี่น้อง ยิ้มแซวเลย เอาละ อันนี้ เดี๋ยวน้อย มินต่ำไปทางไหนเนาะ ทางนี้ก็มีทาง โอ้ย คนขับคือแม่นผู้นี้เนาะ บัดนี้เนาะ สวัสดีครับ สวัสดีครับ มา มา ขึ้นมาพี่มา สวัสดีค่ะ ครับ สวัสดีครับ สวัสดีค่ะ ครับ สวัสดีครับ พอดีเป็นผู้ชายจ้ะ มาจากศูนย์หัวใจค่ะ จากศูนย์หัวใจ เอา หาบ่อนนั่งบ่อนเซาเลยเด้อลูก ค่ะ สวัสดีครับ โอ้ สวัสดีค่ะ ครับ สวัสดีครับ เอาบ่อนนั่งบ่อนเซาง่ายๆ เลยเด้อ เอาเดี๋ยวมาข่าวแจกไว้เนาะ สวัสดีค่ะ ครับ สวัสดีครับ ระวังน้ำเด้อทางพุ่น โอ้ย ขึ้นทางยากกำลัง แต่ว่านอนเว้นนั่นแหละ ครับ สวัสดีครับ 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 มาหาลูกเขย มาหาลูกเขยทางนี้เด้ ระวังลวดหนามเด้อ มีลวดหนาม บ่เป็นหยังหรอกค่ะ เด้อยาย ไปแม่ยายไปนอนเว้น นอนเว้นติ สวัสดีครับ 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 เอา หาบ่อนนั่งบ่อนเซา ง่ายๆ เลยเนาะ แม่ปู พอปูติ กำลังนึ่งข้าวอยู่ แม่ตู้กำลังนึ่งข้าวอยู่ บ่โดนดอก เดี๋ยวก็สุก ดีๆ เนี่ย ไปนอนแปม ง่ายๆ เดี๋ยวติ นี่ นี่ โอ้ย มีที่ให้นอนด้วย เดี๋ยวไปดู ไปดู คล้ายๆ รีสอร์ทติ สวัสดีครับ สวัสดีครับ แอดมินอีสานบ้านน้อยครับ มื้อนี้มีเมนูหยังล่ะครับพ่อ ก็มีว่าสิอบไก่ มีเนื้อ แล้วก็มีหนูล่ะ ประมาณสองสามอย่าง สองสามเมนู ครับผม จั่งว่า จั่งเบิ่ง แนวอยู่แนวกินเฮา จับแน่ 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 ถ้าได้ยินเสียงขนม ขนมกัวกากกัวกากแม่น น้ำเย็นสิหวงแน่จักหน่อย น้ำเย็นนี่ เย็นมานี่แล้ว ตัวใหญ่นั่นชื่อหยังครับพ่อ จัมโบ้ ว่ากินได้เนี่ย จัมโบ้คุณพ่อ บ่โกนอยู่นี่ กาแฟ โบ้อยู่นั่นล่ะโบ้ กาแฟ เออ ถ่ายรูปให้เราหน่อยกับกาแฟนี่ จัมโบ้ต้องปล่อยมันได้ลูก ถ่ายวิดีโอกับกาแฟ มันดื้อ เย็นมานี่แล้ว ผมเรียกจัมโบ้ได้ไหม ได้ กาแฟมานี่ น้องก็อยากกินขนมก็สิให้ทายอยู่ เย็นมานี่ เอา เอา ไปนำเลย ได้กินหมาค่ะ พอดีหนูก็เลี้ยง มาวันนี้มา กาแฟมีเงินหมื่นเศร้าพาไปอัน เอาโอ่ง ก็เลยเอาเงินที่เพิ่น 5 บาทไปทาน ไปซื้อขนมจนดอก มันใส่เสียไว้พร้อม อ่ะ เธอป้อนน้องหน่อย น้องบ่เหลือแล้ว อยากกินอะไรจ๊ะ เขาอาหารเร็วตินี่ น้ำเย็น อาหารเร็ว จัมโบ้อยู่หั่นล่ะ จัมโบ้อยู่หั่นล่ะบักหล่ะ กาแฟบ่ นี่ครับ โอ้ โบ้ เอ้า โบ้ไปหิวแฮง หมาโบ้นี่มันกินแฮงเลย จัมโบ้บ่อยากให้เอาขนมมันใส่มือมันกิน คันแล้วมันเกาแล้วมันเอานี่ อันเอาเล็บเคียนๆ แล้วมันเลยบาด เอากาแฟ โอ้ย เลียปากแหลบๆ อยู่ มันกินนำหมู่ โอ้ หนูได้กินอยู่ชิ้นหนึ่งแล้วเมื่อกี้ อยากเล่นก็อยากเล่น อยากกินก็อยากกิน จัมโบ้บอกว่าฉันอยู่นี่ พ่ออยู่นี่จ้ะลูก บุ่น บุ่นเลี้ยวเห็นขนมบุ่น อยากกินน้ำ อยากกิน บุ่นเลี้ยวเห็นขนมบุ่น เธอได้ละเด้ซองหนึ่งน่ะ เธอกินผู้เดียวละเด้ซองหนึ่งน่ะเธอ บ่โคนนั่ง บ่โคนนั่งขอเลยว่างานนี้ อันนี้เธอกินสองซองแล้ว มื้อนี้อันมาแต่งานแต่งเนาะ น้องชายเนาะ แปลงร่างแล้ว ครับผม มาแต่งานแต่งจากยโสธรครับผม หิว พอดีเป็นทางแวะผ่านกลับขอนแก่นครับ ก็เลยพาพวก ก็เลยใส่พา แม่นะครับ พา เจ้าพยาบาล ครับผม นี่ครับ เดี๋ยวต้องจะพาไปชม สาวพยาบาล พี่พยาบาลครับผม นี่เราผู้สวยๆ งามๆ เด้ครับ นี่ครับผม คนแรกเลยครับ พี่ชมพู่ครับ อย่างงามเลยครับผม อย่านะจ๊ะ กำลังฝานหมูฮูอยู่ครับ พี่ชมพู่สับมะ ไม่ใช่สับมือเจ้าของ นี่พี่ป๋อมแป๋ม บรรยากาศเป็นยังไงครับ ไปถูกใจบ่ครับ โอ้ บรรยากาศดีแฮงจ้ะ อากาศเย็นเย็น ครับ บรรยากาศดีค่ะ ครับ น่ามาตั้งแคมป์เนาะ ครับ อ่ะ เดี๋ยวสิพาไปเบิ่งทางพ่อใหญ่รุ่นนะครับ มื้อนี้สิเฮ็ดไก่อบฟางสู่พี่พยาบาลเพิ่นกินครับผม อีกส่วนหนึ่งก็สิเฮ็ดไก่ย่างครับ นี่ครับ ไก่ย่างฝีมือการหมักของน้องชายครับ แล้วก็สิมีขั่วหนูนำพร้อมครับ มีขั่วหนู มีย่างหนู พ่อใหญ่รุ่น อีสานบ้านน้อย สิเป็นผู้โชว์ฝีมือ วันนี้พ่อรุ่นมีลูกสาว เอาแซ่บๆ เด้อพ่อเด้อ ทีมงานหลายมือ ครับผม โอ้ มื้อนี้พ่อคือเท่เด้อพ่อ ใส่หมวกกับยาเขียวนำพร้อมครับผม ถุงเท้าก็ใส่เด้อครับ โอ้ย บ่ใส่เลย มันลมหนาวครับ โพดเนาะ ครับ ลมคัก ลมเนี่ย หนาวก็หนาว ลม นี่ครับ มื้อนี้สิให้น้องสะใภ้เป็นผู้หมักไก่อบฟางสู่พี่เพิ่นกินครับ ใส่ไปอีกได้ไปครับผม แหม พอดีอันสิเฮ็ดให้มันคลุกเข้าเครื่องก่อนครับผม มันจั่งแบบว่ายามหมักนี่มันจั่งพอครับ อีกนิดนึงนะ พอแล้ว พอแล้ว โอเค บัดนี้นี่ใส่นี่ไปเลย ซอสปรุงรสครับ ใส่จักหน่อยหนึ่ง ใส่ไปเลย ใส่ไปเลย พอละ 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 โอเค แล้วก็ใส่ซอสหอยครับ นี่ ซอสหอย โอ้ ยังบ่ได้เปิดนะครับ ใหม่ๆ เลยครับนี่ มื้อนี้น้องสะใภ้มาเฮ็ดแนวกินซอยครับ นี่เป็นหลานพ่อใหญ่รุ่นนะครับผม หรือว่าลูกแม่สำครับ ลูกน้าสำครับ เดี๋ยวรอครกก่อนมั้ง รอครก นี่ ใส่ลงไปหลายๆ เลยไป แม่ว่าครกอยู่ทางคุณกับมี่ น้ำเย็น นิดนึง อีกนิดนึง พอละ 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 โอเค อ่ะ ใส่ผงชูรสมาที่นี่ว่าสุดท้าย ไม่ได้ตู้เย็นน่ะนะ เป็นมะนาว เอาไปเป็นที่คุณก็ได้จ้ะ ถ้วย ซ้อนใหญ่ๆ ได้ไป โอ้โห ธรรมดา เออ โอเค โอเค นะ ใส่ลงไปเลย พอละ เอาพอละ เออ เดี๋ยว เอาสิ หัวหล่อนก่อนครับผม มาที่นี่ก็โคเล่ให้เข้ากันครับ แล้วก็จั่งสิหมักใส่ตรงเนื้อไก่ครับผม โคเล่ให้เข้ากันนี่ครับ หมักเครื่องปรุงให้ครับ เข้ากันกับข้างนอกก่อนครับผม มันจั่งทั่วถึงครับ อ่ะ คลุกเข้าให้เข้ากันแล้ว น้องสะใภ้คลุกเข้าเข้ากันเรียบร้อยแล้วครับ ไปเอามาหมักเลยเฮามาที่นี่ เฮ็ดง่ายๆ ครับมื้อนี้ ไก่อบฟางสูตรอีสานบ้านน้อยครับ รับรองแซ่บ เนี่ย การหมักนี่น่าจะ ผ่านอยู่นะครับ ใส่ถุงเราจะมาเร่งต่อเลยเฮา ขยำให้เข้ากันครับ ลงไปละ เราบางหนังมันมาสีหน่อยนะเฮา เดี๋ยวมันจะบ่เป็นแบบสีงาม อ่ะ ขาเข้านึงนะครับผม เดี๋ยวมาให้เข้ากันเราแล้วก็สีรอประมาณวาง 10 นาทีครับ จั่งเดี๋ยวลงไฟครับผม มาถึง 10 นาทีก่อน โอ้ย ไก่กะแซ่บมากเลยครับ อ้าว กาแฟได้ที่ใหม่แล้ว บัดที่นี่ โอ้ย กาแฟคนสวยครับ อยู่กับพี่ต๋อมครับ แนมก็บ่เห็นตาครับผม มันงาม กาแฟ จักหน่อยก็หลับเลยครับ แม่นบ่ ครับ แม่นครับ อ่ะ ลูกหัว จักหน่อยก็หลับ ลมเย็น หลับคานี่เลยบ่ แม่นครับ อ๋อ เอาลองเบิ่งดูล่ะ ลองลูก กล่อมจนหมาหลับ เป็นคนสุบ เอ้า สุบเลยไป ไปสุบบ่ แม่น แม่น วางศิลาฤกษ์ครับ วางศิลาฤกษ์เนาะ นี่ เริ่ม ฝีมือน้องไปครับผม คันแซ่บให้บอกว่าน้องไป คันบ่แซ่บให้บอกว่าไอ้ตั้ม ไปเอาลง เอาทางเอิกไปทาง เอาทางเอิกไปทางพี่ เออ อีกหน่อยนึง เออ อีกนิดหน่อยนะ ให้กินบาดนี้ เออ นี่ละ เพราะว่าเฮาสิไฟทางนี้มันสิแห้งกว่า เพราะว่าแม่นทางหลัง แม่น มันสิความร้อนมันสิ เหมือนกันคนเด้ เอ้า เดี๋ยวแล้ว เหมือนคนนี้ก็ ได้เวลาแล้วพี่น้อง โอ้ มาลุ้นกันเนาะครับ พี่น้องเนาะ วันนี้พี่จากทางขอนแก่นเพิ่นมาเยี่ยมมายามครับผม จัดหนักเลยมื้อนี้ติ แม่น มาจากขอนแก่น มาจาก เอาดิบๆนี่นะครับ รอบๆขังมัน เสียชื่อเสียงได้อผู้รุ่นเฮา สิเปิดออกมาอยู่แต่ว่าเหมือนเดิมเด้อว่าติ ครับ เอาที่น่ะ เดี๋ยวอย่าฟ้าวดินลงแข็งลงทางนั้น เอาดินเปียกดีกว่า แม่น ต้องเอาดินชื้นๆนี่ลงไปก่อน มันจั่งบ่อน ประมาณอยู่ 30 นาทีนี่ก็สิกินแล้วเด้ แป๊บเดียวครับ ไฟแห้ง โอ้ ไฟแห้งมันสิไหม้ เอาไฟ เอาไฟพอประมาณแม่ ความสุกมันสิบ่ การเล่น บึ้มๆเลย การเล่นไฟอบฟางนี่คือเล่นกับไฟเลยเด้ เพราะว่าต้อง คือจั่งอบคันไฟแห้งเกินมันจะไหม้แต่ข้างนอก แม่น ข้างใน ข้างในสิบ่สุก ต้องเคี่ยวคุมตัวนี้ขอบๆนี่มัน นี่น้ำ บ่ให้มันขิว บ่ เทน้ำบ่ต้องเทใส่ เพราะว่ามันสิบ่นั่น เอาละ วางเพิงบ่นี่ เพิงอยู่ไสล่ะ เพิงเอาเฟียงมา เดี๋ยวเฟียงผู้อื่น เอาเฟียงนี่เลยได้บ่พ่อ แม่น เอาเฟียงก่อนอยู่ ค่อยเปื่อยๆ เออ หมู่นี่ก็สิบ่ได้บ่ ได้ก็หมู่เก่ามันนั่นล่ะ เอามาเลยไป เอาบ่ แม่น หมู่ส่วนนั่นล่ะ เอาพ่อ ไป เดี๋ยวไป โอ้โห แม่งจะเอา มันแม่งเนี่ยบ่ละเฮา เอาดีๆนะเฮา เอาล่ะ เอาเลยล่ะ เดี๋ยวไป เดี๋ยววางซะ โอ้ ใส่มือทันที่ว่านี่ เสียมาดิสิ รอออกเด้อ เที่ยงอยู่ขันนี่ ยาดิสิ ขันมันนี่ล่มเลยว่ะ กรุงเทพฯเลยเรื่องงานนี่ กรุงเทพฯละเอียด ต้องใส่ ต้องค่อยๆใส่ไฟ แม่น เอาแล้ว วัยรุ่นวางเพลิงแล้ว วางเพลิงแล้วงานนี่สิ นี่ครับ เดี๋ยว ใส่ ใส่ลงบ่ แล้วสิให้พ่อแม่พี่น้องเบิ่งตอนนี้ครับผม ตอนบ่าย 2:35 นาทีครับผม ประมาณบ่าย 3 10 นาที ได้กินเลยครับผม เดี๋ยวน้ำมันก่อนนะครับ แม่นบ่แม่นลุ้นกัน นี่ครับ บ่ได้ลงเลย หมดน้อยๆ แล้วมันยังนัวน้อยๆ ก็น่าเหรอ บ่เห็นเบอร์แค่หน่อย โทรหาแม่ เดี๋ยวมีเบอร์แม่บ่ค่ะ เฮ้ย แม่อยู่ไสบ่ ปลาลูกน้อย กูบอก กูมีแต่เขียนไว้ กูเอาสมุด บ่ได้เอาสมุดมานำ เขียนไว้สมุดหน่อย ใส่ซีอิ๊วจวดนิดหน่อยแล้วมันจะแซ่บ ครับ นี่คือผงชูรสครับ ผงนี่ครับ ไป ไป าพร้อม อ่ะ จิกบัดนี้ จิก เอาลงหม้อคั่วอีกประมาณจัก 10 นาทีนี่แหละน้องไอ้ เพราะว่ามันเนี่ยแข็งๆ กระทะเหี่ยวจังหน่อย จังหยอดน้ำเนาะ เพราะว่า เอาละ ไปเบิ่งย่างไก่ไปดู มีแต่เส้นนี่ไก่ อันนี้หนู อันนี้ไก่ หยิบผิดเด้อครับเมื่อกี้ หนูเพิ่งลง ไก่ลงมาโดนเรา ไก่เรา ไก่ ไก่กับพ่อซิมปะล่ะ ไก่เรา ไก่ สีสัน นี่หนูเด้อ โดนว่านี่ใหม่ นี่หนูเด้อค่ะ นี่หนู ย่างหนู อ้ายกับน้องถ่ายกัน ถ่ายคนย่างนำ ถ่ายคนย่าง ถ่ายคนย่างนำ อยู่ย่างไก่เลยติ เดี๋ยวผู้สาวคอมเมนต์มาไก่บ่ย่างดอก เดี๋ยวว่าต้องก็คนย่างครับ ว่าดิ อันนี้ใส่ไป นี่วะ จ้ะ แต่บ่สุกก็ใส่สิถือกลับมาใหม่ดอก เออ บ่สุกถือกลับมาใหม่ อันนี้ เอากินไปเรื่อยๆ ลูก กินงานเพิ่น ได้อยู่ ได้ อยู่ ได้อยู่บ่ เขาเป็นยืนกับไฟเนี่ยคนเดียว ไฟหมดดิ เป็นไงต่ำ เป็นตาบ่นี่ เหลืองอุยหุย เข้าปาก เหลืองเหลือง คุณน่ะ อ้า ถูก ครับ ก็ 5 ดาวด้วยนี่ ไปเรื่อยๆ เอา หกดาว หกดาวนะ มันมาแม่น 5 ดาว อันนี้ว่ามันได้หรอ 5 ดาว คอมันต้องสับบ่ หรือยังไง บ่เป็นหยัง เอาไปสักหน่อย ประมาณ 10 นาทีแล้วครับนี่ เริ่มแห้งแล้ว เดี๋ยวเวลาหยอดน้ำครับ ลองเบิ่ง โอ้ หอมหวยน้ำไหลอยู่เลยบ่ล่ะ มันสิสีสดจังหน่อย น้ำยังจวดเนาะ เอามาใส่เปียงเฮาเว้ย เพราะว่าน้ำบก มันบกจังหน่อยเนี่ย เอาละ บัดนี้ โรยก่อน ได้บ่ ฮะ โอ้ย มาทางนี้อีกปะเนี่ย มาขึ้นเลย ใบนี้มากละ กะเพราลงไป จิกจัด จิกจัดหน่อยอีกละ เอาละ น้ำไหลขึ้นมา คืออยู่ คุณเปิดให้คนอื่นได้นะ ห่วย เป็นได เป็นได้ทางนี้แม่กับลูก แม่เป็นนาง โอ้ แล้ว ย่างไก่ ย่างหนู ทางคุณย่างหนูครับ จ้า ไม่ไม่ โอ้ ไม่ไม่ก็ดี โอ้ย คักคักคัก เดี๋ยวหุ้ยเลยพี่น้องเอ้ย โอ้ย วันนั้นมีตัวเป็นยังบุญ เป็นได้ไป มั่นใจว่า เอ้า หอมแซ่บบ่มื้อนี้ รอเลย รอกินเลย รอเลยเห็นบ่ รอดีครับ รสชาติบ่ต้องถามหา อันนี้เล็กที่สุด แม่ โอ้ คุณย่าบานถอนสายบัวพี่น้องเอ้ย คักอยู่เว้ย มาหาน้องสาวเพิ่น กาแฟ โอ้ย กินใส่มันเบิด เอาแต่กาบมันกิน มันก็บ่กินแล้วหญิง อันนี้ก็บ่กิน เอ้ย มันอิ่มแล้ว อิ่มแล้ว หมู่ใหญ่อ้ายเอาให้หลายแล้ว กาแฟน่ะ โอ้ พี่น้องเอ้ย หมดวงๆ แล้ว เอาละ ไม่ได้แล้วครับ มา มาลามา พริกอีกหน่อยเดียวก็ได้กินแล้ว เฮ็ดจางไว้ก่อนเฮา ไปเที่ยวเพิ่นบ่กินเข้มคือเฮา เอายิงเอาไปหมู่ใหญ่เพิ่น คั่วอีหยัง คั่วหนู ของหนูก็มีตับ โอ้ย ตับหนูก็มีเนาะ ได้รอบแล้วครับพี่น้องเอ้ย สิสุกหรือบ่สุก นั่นล่ะกูดอกมึง โอ้ นำทีมชุดใหญ่มาเลยตัวนี้ แม่นครับผม อ่ะ คั่วดอกดีๆ บักละ คั่วดอกเลย คุณรุ่นเดี๋ยวเจ้าสิเป็นผู้เปิดนะ แต่ว่าเดี๋ยวเจ้าต้องอยู่ขอถ่ายภาพหน้าปกก่อนคุณรุ่น น้องต้าเปิดเราต้องลุกขึ้นบ่ โอ้ เตรียมท่ากันรุ่นครับ มา น้องไอเข้ามา มา บ่แม่นค่ะ เอาเปิดบ่ว่าครับ สิสุกหรือบ่สุก หรือสิใหม่หรือบ่ใหม่ครับ ต้องเอาออกตัวกันนะครับ ว่าไฟมันคุมยากครับผม โอ้ เอาละงานนี้ เสียเบียร์แล้วจ้ะ โอ้ โอ้ย ลุ้นเลยเนาะพี่น้อง ลุ้นเนาะเตี้ย บ่สุกกะไหม้เตี้ย บ่สุกกะไหม้ บ่สุกเสียเหล้าเด้อ บ่สุกเสียเหล้าเด้อเตี้ย มันหายไปไหน โอ้ กาแฟงงเลย กาแฟเลยงงเลย กาแฟงงเลยว่ะ ไม่แดงบ่อู้ดีว่าเด้อ อุตส่าห์รอเด้นี่ โอ้ ยยายหอมไปกินปิ้งหนู ไปไปไป นี่ละ มันยังสุกดี ยังบ่มีพลาดครับ ไป น้องไอ้ที่เอาไปนี่ คือว่าพลาดพี่น้องครับ มื้อนี้พลาดครับ พลาดจะได้ เดี๋ยว ไป ไม่ใช่เหรอ ขาต่อยมันนี่ ผ่านผ่าน นี่แล้วมันยังหอมอยู่ดอก ไป เอ้า แล้วอันกวดมันคือบ่แตก โอ้ ใส่น้ำไหมครับ อ๋อ ไป ไปกินปิ้งหนู ไปกินปิ้งหนูสิ กินบ่ได้บ่ กินได้ ได้ครับ ได้ครับ ยังงงอยู่ติ เอาเย็นมานี่ ไป เขาต้องเอาเครื่องในมันออกบ่ เอาออกครับ นมเย็นงงเลย นมเย็น เป็นไงนมเย็นงงเลยทาง เขาเรียกว่าอะไรนะ ไป ไก่ใต้น้ำสิ บอกไก่อบฟางครับ ห้านะ ห้านะ อันนี้ไก่ แก้ ต้องมีโอกาสหน้า ครับ แม่นต้องแก้มือใหม่แล้วครับงานนี้ โอ้ ที่นี่พ่อรุ่นสิเฮ็ดเมนูหยังต่อล่ะครับพ่อ ก้อย ก้อยเนื้อบ่พ่อ สูตรเล็ก สูตรเล็ก แม่น โอ้ย นี่ครับผม เนื้อสดๆ จากบ้านใดนี่พ่อรุ่น โอ้ บ้านสนามมื้อนี้ บ้านสนามบ่พ่อ แม่นครับ โอ้ ได้มีของแถมมานำบ่ครับ ได้อยู่ตัว อยู่ไสบ่รู้ โอ้ เมื่อกี้ไก่อบฟางใหม่เนาะพ่อเนาะ ธรรมดา ธรรมดา โอ้ย ถือว่าพลาดเนาะครับ นี่ครับ ไก่นางดำบ่ มันไก่กระดูกดำ ไก่นางดำครับ ครับ เอา เดี๋ยวต้องมีรอบแก้มือเนาะพ่อเนาะ แม่น มันต้องมีพลาดมีสำเร็จแน่แล้วเนาะพ่อเนาะ แม่น อยู่ได้บ่ เข้าข้างกับของครับพี่น้องครับ แม่นอยู่ น่าดีออกเนาะ โอ้ ใส่อยู่ก่อนนั่นนะ มีย่างหนู มีลาบ มีก้อย มากินข้าวบ้านเนาะ นะ โอเค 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 พี่ชาย บ่รู้ เดี๋ยวถ้าได้เมิดอยู่ เอามา มาพี่น้อง บัดนี้กินข้าวเฮาบัดนี้ หลายผู้หลายคนครับ เดี๋ยวๆ กินข้าวแล้วจ้า ถ้าได้เมิดอยู่ หลายผู้หลายคนครับ ทีมงานจากโรงพยาบาลขอนแก่นครับ โรงพยาบาลศูนย์หัวใจพ่อรุ่น โอ้ โอเค โอเค ทีมงานศูนย์หัวใจเนาะ อันเมิดไปหลายบ่ถามพอแล้วได้ เออ เอากินเลย กินเลยลูก แซ่บแล้วบ่แซ่บ เป็นนี่เนาะ ทางนี้เนาะ พอดีมันย้อนแสงเนาะ แซ่บ มาทางนี้ครับ แซ่บ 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 นี่ค่ะ เหรอ คนสวยฉีกหนู โอ้ เหรอ คนสวยกินหนูค่ะ โอ้ คนนี้บ่ แม่นค่ะ สัมภาษณ์เธอ โอ้ คือกับลูกสาวพ่อรุ่นเด้อ ลูกสาวพ่อรุ่นก็กินหนูคือกันเพิ่นนั่น แต่ว่านั่น แม่นค่ะ เพิ่นมัก เพิ่นว่าแซ่บว่าซั่น แฮงกินแฮงงามค่ะพ่อ แม่นอยู่ บ่ได้กิน บ่ได้กินหนูนี่สิงามโดนงามทนโต ร่ำรวยเงินทองโตเพิ่นว่า โอ้ย สาธุ สาธุ เอาไม่ สวยๆ นี่ก็ บ่ดีบ่ว่าไม่ขายแน่บ่ดีว่าเด้เจ๊ อันนี้กินก้อย อ๋อ นี่กินก้อยครับ สายก้อย เอาแม่ จวดเลย ก้อยขมๆ ครับ ก้อยขมค่ะ แซ่บ นี่ เออ สุดยอด ของก้อย โอ้ คนสวยคนงามไปกินแล้ว นี่สิแหละครับ อาหารบ้านเฮาเนาะ กินง่ายอยู่ง่ายแบบอีสานบ้านเฮา หลายผู้หลายคน ทีมงานศูนย์หัวใจขอนแก่นครับ คุยแล้ว เรียบร้อย นั่งเก่ง เอาคำใหญ่ๆ ลองมึงดูมาเตี้ย โอ้ย มานำอีกได้ พี่ตัวคำใหญ่ๆ พ่อบอก เออ เอาคำใหญ่ๆ เดี๋ยวเพิ่นจะ อ่ะ ปากกว้างๆ แม่ ผู้เบาจังสิมาก เอ้ย แซ่บค่ะ แซ่บ อร่อยมาก มันสิมีขั่วหนู ย่างเนื้อ แล้วก็ไก่อบฟางครับ พยาบาลกินก่อน ส้มตำ ปอบ ได้อยู่ได้กินหลายอันหลายอย่างครับ ยังกินเนาะ คนอื่นกินบ่เป็นหยัง บ่เป็นอันตรายจ้ะ แซ่บๆ เนาะ กินว่าแม่กินกะทิอันเนี้ย เขาบ่พอถึงว่าแขนยาว เดี๋ยวเด้อ แขนยาวๆ เด้อ กล้องเขา เขาปลาหน้าน้ำบ้านเฮา มาเด้อจ้า โอ้ ครับ ผู้ตากแดดก็สิกินไปจักหน่อยก็เดี๋ยวห่มก็เถิงดอก พี่ผู้เจ้าใจ เงียบเลยนะเตี้ย เงียบเลย แกก็กินมาตั้งแต่เด็ก แม่นเฮาเคยกิน เฮาก็กินคือเก่าแล้วเนาะ ได้อยู่เนี่ยกิน หลายผู้หลายคนครับ เข้ามา พิ่น ก็เอิ้นเพิ่นอยู่ล่ะนั่น ไปหลัง เอิ้นแหน่ เอิ้นทีมงานแหน่ มีผู้ใดที่นั่นอยู่ เอิ้นไทยศูนย์หัวใจนะ เอิ้นไทยศูนย์หัวใจมากินนำแหน่ว่าซั่น มาเด้อจ้า กินข้าว เอาบ่บอกแฮงว่าอยากเอาอีก สิเว้าหยังเว้ย เว้าบ่เป็น เอิ้นคนในทีมงานที่เฮ็ดงานนำกันเหรอเนาะ ว่าได้ตั้ม เอ้า มาเด้อครับ ไก่อบฟางเจ้าเป็นจังได๋ ไก่อบฟางมื้อนี้อาจจะฟ้าวไปจักหน่อยหนึ่งครับผม แต่ว่าเดี๋ยวโอกาสหน้าเดี๋ยวสิขอแก้มือใหม่ครับ สิก็ว่าบ่มีพลาดต่อไปเนาะ บ่มีพลาดครับ มื้อนี้มันลม มันตีไปหั่นไปนี่ โอ้ เราก็ มันแดดนำพร้อมก็เลยบ่ได้ไปเฝ้าแม่พี่น้อง โอ้ ขอตัวครับผม ขอตัวไปก่อน ครับ โอ้ มื้อนี้ย่างแซ่บเลยเด้พ่อ แม่นบ่ ครับผม เอา กิน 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 พากันกิน พาทีมงานกิน ไม่เคยกินแหม เคยกินแต่เป็นฟัก เป็นได ผู้หนาคืออันว่าบ่ ส่วนมากพญารุ่นมีแต่นี่ละ เอาซอยแบบซอยห่างๆแบบนี้ล่ะ ประมาณนี้ล่ะครับ พ่อมานั่งกินน้ำส้มไส้ กินเลย กินเลย ลูก กินเลย ตามสบายสบาย บ่เป็นหยังครับ กินเลย กินเลย นั่งใกล้ๆคนงามนั่นล่ะ นอนไว้ พอเดี๋ยวเว้นดึกบ่ได้นอน กินหนูย่าง กิน บ่เห็นเฮาเว้นดึก โอ้ย เห็นกินหนูแล้วคือฮอดลูกสาว พญารุ่นบ่รู้ จงไว้ ก็ถามได้แม่ ตอนนี้อยู่บอร์ดเฮามีจักเคสวางสิจ้ะ เขายังไม่ได้ตัดลง กินโชว์ซื่อๆค่ะ ที่จริงเรากินบ่ค่อยเป็นนี่ บ่ถนัดปานใด กินบ่ถนัด เบิดหลายโตแล้วเด้อ บ่ถนัด อยากอายเด้นี่ว่าเจ้า กินเบิดผู้เดียวเนี่ย แม่นบ่ แม่น นี่ของกับบ้านมันเด้อ ปีใหม่มาสิย่างหมูสู่กิน หมูหัน เฮ็ดหมูหันสู่กินจักโตใหญ่ๆ บ่มีวันเสาร์อาทิตย์ บ่มีวันหยุด ถ้าตะเลิก บ่มีวันสำคัญทางพระพุทธศาสนา ไม่มีวันพ่อ ไม่มีวันพ่อ บ่มีวันแม่ มีแต่วันทำงานกับวันพักผ่อน มีแต่วันอยากกิน ได้หอมไปบ่เป็นไร ได้หอมกินเยอะ ไม่เคยกินเยอะขนาดนี้ นี่บ่ล่ะลูก เออ แฟนคลับสมองสุบอนมาแซ่บๆนำกันเด้อมื้อนี้ แม่น ดีใจเด้อหมู่ลูกมายาม ลูกสาวมีแต่ผู้งามเด้มื้อนี้ ดีใจ อุ๊ย ตายแล้ว ฮะ บ่เป็นหยัง บ่เป็นหยัง สู้กินก็กินได้เมิดเนาะ แม่น ดีใจ กินเมิดทุกอย่าง นี่ครับผม กินข้าวกินน้ำเรียบร้อยแล้วก็พากันเมี้ยนพาเขาครับ ล้างจงล้างจานครับผม ตอนนี้ครับบรรยากาศประมาณ 4 โมงแลงครับ นี่ครับ ครับ คนสวยๆครับผม นี่ล้างถ้วยล้างจาน แม่บ้านแม่สีเลือคันครับ น้องทราย แม่บ้านอยู่จ้า แต่ว่ามีผัวแล้ว อะไรนะพี่ทราย มีผัวไม่มีลูก มีลูกไม่มีผัว โอเค ไปอันนี้เป็นวิดีโอได้ไปถ่าย โอเค เอาถ่ายรูปนะครับ เอาหนึ่ง สอง สาม อีกรูปหนึ่งนะครับ ขอมินิฮาร์ทนะครับ เอาหนึ่ง สอง อ่ะ เฮ้ ขึ้นอีกรูปหนึ่งครับผม เอาหนึ่ง เอาหนึ่ง สอง สาม เอ้ โอเคครับ เรียบร้อยแล้วครับ เขาถ่ายแล้วจังย่างเขามา ครับผม เดี๋ยวไปแล้ว อย่างนั้น อันนี้พี่จะพากันกลับขอนแก่นเลยแม่นบ่ครับ แม่นค่ะ ครับผม ขอบคุณหลายๆที่มาเยี่ยมมายามครับผม นี่ครับ โอเคค่ะ เจ้าหมอก่อนว่าก้อยแซ่บบ่ ก้อยแซ่บ แซ่บ แซ่บหลาย เดี๋ยวสิมากินอีกนะคะ ครับ บอกกันอีกเด้อครับ เรามาสัมภาษณ์พี่ชมพู่เรื่องกินหนูด้วย อ๋อ พี่ชมพู่ พี่ชมพู่ รสชาติหนูเป็นยังไงครับ แซ่บค่ะ หวานมันอร่อย หนังเป็นไง หนังกรอบบ่ หนังกรอบ กรอบนอกนุ่มใน ครับผม มันหลายบ่ นิดนึง แต่ว่ากะมีประโยชน์ต่อสุขภาพ ครับ นี่ครับผม บ๊ายบาย บ๊ายบาย สวัสดีค่ะ ครับ ครับผม ติสินอนเว้นก่อน ครับ สวัสดีค่ะ ครับ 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 สวัสดีครับ ครับ เดินทางปลอดภัยครับ ปีใหม่พ้อกันเนาะ นี่แหละครับ อีกชุดหนึ่ง อันนี้ทีม ทีมนี้กินต่อจ้ะ ครับ จวดต่อ จวดต่อ นี่ครับผม แฟนครับ จากไสน้อครับ ร้อยเอ็ด ร้อยเอ็ด จากร้อยเอ็ดบ่ครับ ใช่ ร้อยเอ็ด โอ้ อันตัวอันนี้ก็เดี๋ยวระวังจักหน่อยนะครับเด้อ มันกัดต้อง มันบ่ได้กัดหรอกครับ แต่ว่าอาจจะต้องแบบนั้นจักหน่อยครับ เหี่ยวซะอีก เหี่ยวซะอีก แต่ว่าตัวสีดำนี่คือจับได้เลยครับ ตัวนี้เหรอ แม่นครับ กาแฟนี่จับได้เลยครับผม จำไม่ได้เหรอ จำได้ ครับ ที่ว่าเบอร์โทรพ่อ แม่น แม่น เบอร์โทร หาบ่เจอแม่ เตี้ย เอาเราไป เอา เอา หาบ่อนนั่งบ่อนเซาก่อนเนาะ น้ำกินท่ากัน เอาให้เพิ่นแหน่ ขนาดกินข้าวแล้วก็กินเซย หมาหน่อยนี่ โอ้ สุดยอดเลยครับผม ขี่รถมาอย่างเท่เลยครับ สวัสดีครับ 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 ไปไหนหมานบ่กบมื้อนี้ 2-3 โลอยู่ดอกมันวะ ไอ้ปุ้ยไปหากบบ่ครับ ไปหากบ หมานบ่ไอ้ปุ้ย ก็บ่ได้หลายดอก วางโลกว่าๆ ปื้อ ดีหลีบ่ครับ โอ้ เดี๋ยวรอชมคลิปนะครับเนาะ ปืดครับ น้ำกันแท้ โอ้ ทีมขอนแก่นครับ ครับ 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 อ่ะ สวัสดีค่ะ ครับ สวัสดีค่ะ ครับผม ครับ อยู่นู่นแหละครับ แต่ว่าพาเมียไปเฮ็ดงานที่ขอนแก่น ครับ เปิดกล่อง เปิดอยู่ ขอบคุณพ่อรุ่นกับแม่ตู่ด้วยค่ะ ครับ ได้ปลาแดก เอาปลาแดกครับ แม่น ให้ทีมงานทางพยาบาลทางศูนย์หัวใจไปตำนำครับ ได้กินแล้วว่าแซ่บครับ ว่าเลย ขออยู่ขวดนี้เด้อ พ่อรุ่น เอาลูกเอาไปซั่นดอก เอาไปอยู่ไปกินเนาะ บ่เป็นหยังดอกเนาะ รับนำพ่อนะ นำแม่ตู่นี่ครับ นี่กับพ่อบ้านก็ให้แต่ แม่น เตอร์เป็น หันออก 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 โอเคครับ เออ จ้ะ รับนำกัน หันออก ครับ ของฝากของต้อนของอีสานบ้านน้อยครับ เป็นสติกเกอร์ อันนี้คือสติกเกอร์ให้พ่อบ้านผู้ขับรถ แม่น เดี๋ยวผมสิไปติดมอไซค์ผมอันนี้ อันนี้ กระเป๋า ให้แม่บ้านเนาะ แม่บ้าน ให้แม่บ้านครับ ขอบคุณค่ะ ครับพ่อ ขอบคุณครับ ขอบคุณหลายๆ ที่มาเยี่ยมมายามถามข่าว เพราะว่าบ่ได้โทรมาล่วงหน้า ก็บ่ได้มากินข้าวสวยนำกันเนาะ ได้เบอร์แล้วบัดนี้ ครับผม นี่แหละ เบอร์โทรก็อยู่เทิงนั่นแหละครับ นี่ครับ ครับ ครับ สวัสดีครับ อ่ะ มืดแน่เนาะ ขอบคุณหลายๆ ที่มาเยี่ยมมายามถามข่าวครับ เมื่อใดพ่อ ครับผม ครับ เดินทางปลอดภัยครับ สวัสดีครับ เดี๋ยวมาเทื่อหน้าสิโทรมา มากินข้าวนำ ครับ แม่น อ่ะ แฟนคลับก็กลับแล้วครับ ขอบคุณเด้อครับ แฟนคลับสู่หม่องสู่บ่อนที่ติดตามที่ชม อีสานบ้านน้อยครับ รอบคอแลง